ఎండలు మండుతున్న గ్రామం మధ్యలో పదిలిన కాళ్ళు, కాలిపోయిన చేతులు, దుమ్ముకపు తుఫానులను తట్టుకునే కళ్లతో రైతన్న అనే 65 ఏళ్ల రైతు నివసించాడు. అతని భూమి ఒకప్పుడు పచ్చగా ఉండేది. బంగారు వరి మరియు నవ్వుతున్న పొద్దుతిరుగుడు పువ్వులతో విశాలంగా విస్తరించి ఉండేది. కానీ ఇప్పుడు అది బంజరుగా పడి ఎప్పుడూ రాని వర్షాల కోసం ఎదురు చూస్తోంది. అతని భార్య 5 సంవత్సరాల క్రితం మరణించింది. మరియు అతని కుమారుడు ఎండిన నేలలో పెరగలేని కలలను వెంటాడుతూ నగరానికి వెళ్ళాడు. ప్రతి ఉదయం రైతన్న సూర్యుడికి ముందే మేల్కొని తన తెల్లటి ధోతి ధరించి తన తలపాదా కట్టుకుని తన పొలం అంచుకు నడిచాడు. పాత చెక్క కర్రను పట్టుకున్నాడు. అతను భూమికి వినిపించినట్లుగా మాట్లాడేవాడు. ఇంకాసేపు ఆగు అమ్మా, వర్షాలు వస్తాయి. మనం ఇంకా దారుణంగా బయటపడ్డాము. గ్రామస్తులు అతనిపై జాలిపడ్డారు. కొందరు నిశ్శబ్దంగా నవ్వుతూ అతను తన మతిస్థిమితం కోల్పోయాడని అన్నారు. కాని అతను వాటిని పట్టించుకోలేదు. అతని జ్ఞాపకాలు, అతని భార్య నవ్వు, అతని కొడుకు మొదటి అడుగులు అన్నీ ఆ భూమిలో పాతుకుపోయాయి. ఒకరోజు ఆకాశం చీకటిగా మారింది. ఒక్క క్షణం ఆశ వికసించింది. ఉరుములు పడ్డాయి. రైతన్న పొలం మధ్యలో చెప్పులు లేకుండా నిలబడి ఆకాశం వైపు చేతులు తెరిచాడు. కానీ వర్షం రాలేదు. ఆ రాత్రి అతను మర్రి చెట్టు కింద కూర్చుని తన భార్య ఫోటోను పట్టుకుని గుసగుసలాడుతూ ఇలా అన్నాడు, నాకు కాకపోయినా పర్వాలేదు, వేరే వారికైనా వాన పడాలి. మరుసటి రోజు ఉదయం ఒక అద్భుతం జరిగింది. ఆకాశం విరిగిపడి గ్రామంపై జీవం పోసింది. పిల్లలు నృత్యం చేశారు. మహిళలు ఆనందంతో ఏడ్చారు. మరియు పాత బావి కూడా నిండిపోవడం ప్రారంభించింది. కానీ రైతన్న వర్షం శబ్దానికి మేల్కొన్నాడు. వానపై మెల్లగా తడుముతున్న చుక్కలు కిటికీలోంచి దొర్లాయి. వర్షం ఎండిన నేలను ముద్దు పెడుతుండగా చెప్పును లేకుండా నెమ్మదిగా బయటకు అడుగు పెట్టాడు. అతని కళ్ళు దుఃఖంతో కాదు, ఆనందంతో ఉప్పొంగాయి. అతను మరీ చెట్టు వైపు నడిచాడు. తన ముఖాన్ని ఆకాశం వైపు ఎత్తి నవ్వాడు. గ్రామంలో ప్రతిధ్వనించే లోతైన కృతజ్ఞతతో కూడిన నవ్వు. పిల్లలు నృత్యం చేశారు. మహిళలు ఆనందంతో ఏడ్చారు. పొలాలు వర్షాన్ని తాగాయి. ఆ సాయంత్రం గ్రామస్తులు మర్రి చెట్టు దగ్గర గుమిగూడి దీపాలు వెలిగించి కృతజ్ఞతా పాటలు పాడారు. మరియు రైతన్న వారి మధ్య నిలబడి నవ్వుతూ ఒంటరిగా కాదు, మరచిపోలేదు. ఆకాశం విన్నది. మరియు ప్రతి సంవత్సరం మొదటి చుక్కలు పడినప్పుడు పిల్లలు ఇప్పటికీ అతని వద్దకు పరిగెత్తి ఆనందంగా అరుస్తారు. రైతన్న వర్షం తెచ్చాడు.